มาค่ะพี่น้อง เอาแล้ว ล่าสุดหลุดคลิปนี้ของทางด้านน้องธิดาลาวศรีวิไลค่ะพี่น้องนะคะ เป็นคลิปที่ทางด้านพ่อภูเหมือนลาวสิแอบถ่ายตอนแรกค่ะพี่น้อง เหมือนสิแอบถ่ายลูกสาวลาวแบบกำลังจ้ำเกลือค่ะพี่น้อง กินข้าวโรยเกลือ เอาเป็นจั่งใด อยู่ง่ายกินง่าย เหมือนทางด้านพ่อภูนี่เพิ่นกำลังแบบสิลอยถ่าย วันเถาะ สิลอยถ่ายตอนที่นางกำลังแบบกินข้าวโรยเกลือเนาะพี่น้องเนาะนะคะ แล้วกะนี่ล่ะ ก็เลยกลายเป็นว่าบ่ได้ลอยถ่ายค่ะพี่น้อง กะถ่ายแบบจริงจังไปเลยบัดทีนี้เนาะพี่น้องเนาะ เอานี่ล่ะ เป็นจั่งใด เรียกได้ว่าอยู่ง่ายกินง่ายสำหรับทางด้านน้องธิดาลาวศรีวิไลเนาะพี่น้องเนาะ เอฟซี แฟนคลับหลายคนหลังจากที่ได้เห็นคลิปนี้ค่ะพี่น้อง พากันแห่เข้าไปคอมเมนต์กันรัวๆ นะคะ เอา หลายคนคอมเมนต์มาจั่งใดแน่ เดี๋ยวสิให้เอฟซี แฟนคลับหลายๆ คนไปเบิ่งคลิปนี้กันจักหน่อยซะก่อน ไปเบิ่งถึงความน่ารักนะคะ ถึงความแบบเป็นศิลปินนะคะ ที่อายุน้อยเสียงดี แล้วก็ตอนนี้กระแสกำลังมาเนาะพี่น้องเนาะ ว่าน้องอยู่กินจั่งใดนะ เอาไปเบิ่งคลิปนี้กัน เขาคือกระเด้ง กินแล้วปล่อย เอ้า คือว่าอยากกินชาบู คือได้มากินข้าวกับเปิ้นห้อยเกียร์ มันเฮ็ดงานบ่แล้ว เฮ็ดงานบ่แล้ว ค่ะ แล้วได้มากินข้าวกับปิ้งปลาแดกบัดนี้ ค่ะ ปิ้งปลาแดก โอ้ แซ่บบ่ แซ่บก็แซ่บค่ะ เขาห้อยเกียร์ก็แซ่บกับพี่ดา ตอนนี้เขาห้อยเกียร์ก็แซ่บเป็นบ่ อ๋อ ห้อยเกลือ เอาเกลือได้นั่นนะ นี่ล่ะเพิ่นเอิ้นว่าต้องมีความอดทนตลอด คนเฮาถ้าบ่มีความอดทน มันก็เฮ็ดงานก็บ่สำเร็จ บัดทีนี้คันเฮาเฮ็ดบ่แล้ว เฮ็ดงานบ่แล้ว เฮามัวตั้งแต่ไปกินหั่นนั่งเล่นนี่อยู่นี่ มันก็บ่แล้วเป็น มื้อนี้ก็เลยต้องเอาให้แล้วซะก่อนจั่งค่อยกิน เออ ก็ซ่างเขา ให้เขาอยู่หั่นล่ะ หนูแล้วแล้ว แล้วล่ะบ่ แล้วแล้ว โอ้ ยังแต่เอื้อยบ่ทันแล้ว ค่ะ โอ้ ก็เลยมากินข้าวนี่ปลาหมู่ ค่ะ กินถ่าเนาะ กินถ่า แล้วผู้ใดสิอิ่ม เออ ให้หมู่แล้วซะก่อนจั่งสิอิ่ม เดี๋ยวอันนี้คำห้อยเกลือเด้ คำห้อยเกลือ เบิ่งว่ารสชาติเป็นจั่งใด เค็มบ่ เค็มขี้มือเจ้าของคือกัน กินก็ว่าความแบบเค็ม เค็มทั้งว่าหนู เค็มค่ะ เค็ม ใครรู้ ใครรู้แต่บ่กล้ากินรู้ ใครรู้ กินแต่ไข่ กินแต่ไข่ ย่าน ย่านเฮ็ดหยัง ย่านตัวมัน กะว่าสิกินให้แล้วแลงเลยบ่นี่ก็ได้ บ่ค่ะ จ่งท้องไว้นำ จ่งท้องไว้นำ กินชาบู กินให้อิ่ม เพราะว่าแม่สั่งชาบูไว้ไว้แล้ว ก็สิบ่ได้กินนำหมู่ต่อ อิ่มแล้ว เอ้า คืออิ่ม ถ้ากินชาบู โอ้ย ซั่วชาบูสิมา 6 ทุ่มพุ้นเนาะ โอ้ยตาย 6 ทุ่มเขาก็นอนบัดนี้ล่ะ กิน บ่กินแล้วชาบู นั่งกินต่อ คันธิดาอิ่มยังค่อยสิสั่งมา ว้าย อิ่มอะ คันบ่อิ่มนี่ อันก็สิบ่สั่ง อิ่มอะ เออ คันบ่ทัน คันกิน คันว่าอิ่มนี่แม่สิบ่สั่งบัดนี้ โอ้ กินต่อ นั่นล่ะนะคะ เป็นจั่งใดหมู่เจ้าว่า เรียกได้ว่าสุดยอดมากๆ ในฝั่งของทางด้านน้องธิดาลาวศรีวิไลเนาะพี่น้องเนาะ นี่แหละค่ะพี่น้อง ได้มีการเผยคลิปนะคะ เผยคลิปวินาทีที่น้องธิดาลาวกำลังนั่งกินข้าว เหมือนนางแบบกำลังหิวค่ะพี่น้อง วัยนี้ก็คือแบบเป็นวัยที่กำลังกินนะคะ ต้องใช้คำว่าเป็นวัยที่กำลังกิน แต่ว่าเอฟซี แฟนคลับหลายคนนี่พากันคอมเมนต์กันหลาย อยากให้น้องกินหลายๆ หลายคนว่าจั่งซี้เนาะพี่น้องเนาะ อยากให้น้องกินหลายๆ หลายๆ คนก็คือแบบแห่แบบแม่ๆ หลายคนคือแบบพากันแห่ส่งนั่นส่งนี่ให้น้องกินรัวๆ เนาะพี่น้องเนาะ เอานี่แหละค่ะพี่น้อง มาเบิ่งกันสำหรับคลิปที่ได้ขึ้นให้เอฟซี แฟนคลับหลายๆ คนได้เบิ่งเมื่อสักครู่ เป็นจั่งใดแน่ เอฟซี แฟนคลับคิดเห็นว่าจั่งใด นี่ค่ะพี่น้อง บางคนก็บอกว่า กินหลายๆ สิได้โตไวๆ นักร้องดังตัวน้อย ขอให้ปังๆ นะคะ ผู้นี้บอกว่า แซ่บบ่น้อ พะนะพี่น้อง ผู้นี้บอกว่าฟ้าวกินหลายๆ เด็กฉลาดเอาตัวรอดนะคะ นี่ ผู้นี้บอกว่า อันแบบนี้บ่ได้ครับอาจารย์ นี่มันซุปตาลาวเด้นี่ นะคะ อย่างขี้ร้าย มีน้ำปลาจักถ้วยก็ยังดี พะนะพี่น้อง เพิ่นก็เว้าหยอกเว้าโน้หัวม่วนกันไป ผู้นี้บอกว่ากินเยอะๆ นะครับ เจ้าหญิงธิดาน้อยจะได้มีแรงมาสร้างความบันเทิงให้พ่อๆ แม่ น้องธิดาลาวนี่ก็คือแบบเป็นเด็กน้อยที่เหมือนน้องร่าเริงอยู่ตลอดเวลา เหมือนน้องแบบ alert alert อยู่ตลอดค่ะพี่น้อง ก็คือแบบ ก็ตามประสาเด็กน้อยวันเถาะเนาะพี่น้องเนาะ เหมือนน้องแบบ คือจั่งบ่คิดหยังนะคะ คือจั่งบ่คิดหยัง คือจั่งแบบว่า คันยามเล่น น้องก็เล่นแบบจริงจัง น้องก็คือแบบเฮ็ดให้คนที่อยู่รอบข้างน้องมีเสียงหัวเราะได้ทุกคน รวมถึงเอฟซีอย่างเฮานำ คันพ่อภูเพิ่นถ่ายคลิปให้เฮาได้เบิ่ง เฮาก็ได้ม่วน เฮาก็ได้หัวไปกับน้อง ก็คือแบบเป็นเด็กน้อยอารมณ์ดี เป็นเด็กน้อย alert alert เนาะพี่น้องเนาะ แล้วพอในโหมดของการทำงาน น้องก็สิเข้าโหมดการทำงานแบบจริงจังค่ะพี่น้อง น้องก็คือแบบเป็นเด็กน้อยที่รู้จักความ ต้องใช้แบบนี้ เป็นเด็กน้อยรู้จักความ คันอยู่ต่อหน้าผู้หลักผู้ใหญ่น้องก็สิเป็นอีกรูปแบบหนึ่ง แล้วก็คันอยู่ในโลกของน้อง น้องก็สิซุกซนตามประสาเด็กน้อย ตามเด็กน้อยอายุ 11 ขวบเนาะพี่น้องเนาะ ก็คือแบบเป็นเด็กน้อยรู้จักความวันเถาะนี่ล่ะ เอฟซีแฟนคลับหลายคนก็เลยพากันแห่ติดตามน้องกันรัวๆ นะคะ เพราะว่าเป็นเด็กน้อยที่แบบ สิว่าจั่งใดล่ะนะคะ เบิ่งแล้วบ่มีเบื่อวันเถาะเนาะพี่น้องเนาะ เบิ่งแล้วบ่มีเบื่อเนาะพี่น้องเนาะ เอาเป็นจั่งใดอย่างที่ได้ขึ้นคลิปให้หลายๆ คนได้เบิ่งเมื่อสักครู่นี้ อยู่ง่ายกินง่าย แม่นบ่สะเนา อยู่ง่ายกินง่ายก็คือแบบ เหมือนสิว่าจั่งใดล่ะ มีหยังก็กินนะคะ กินได้เบิดค่ะพี่น้อง กินได้เบิด แต่ที่จริงในใจนี่ก็คืออยากกินชาบูค่ะพี่น้อง ในใจนี่คืออยากกินชาบู มันก็แม่นค่ะพี่น้อง ชาบู หมูกระทะจั่งซี้ มันก็แซ่บ เด็กน้อยก็มักเป็นเรื่องธรรมดา เฮาก็บ่ได้ว่าเนาะพี่น้องเนาะ นะคะ แต่ทางหน้านี่ คันถามว่ามีเกลือ กินได้บ่ กินได้ค่ะพี่น้อง นะคะ นี่เป็นจั่งใดก็คือแบบสามารถกินได้หมดเนาะพี่น้องเนาะ นะคะ เอาก็ถือว่าสุดยอดค่ะพี่น้อง นะคะ เอฟซีแฟนคลับหลายคนเห็นน้องธิดาลาวกินเกลือแบบนี้นี่ก็คือสิแบบพากันแห่ส่งสิ่งของไปมากมาย อุ๊ย ว่ากันว่าตอนนี้มาลัย 100,000 แตกเป็นที่เรียบร้อยแล้วเด้อค่ะพี่น้อง มื้ออื่นนี้วันที่ 3 ตุลาคม อย่าลืมเนาะพี่น้องเนาะ เป็นวันเปิดฤดูกาลของคณะหมอลำเสียงวิหคค่ะพี่น้อง มื้ออื่นนี้ก็สิได้พ้อพี่อ๊ะอายอีกคือเก่าเหมือนเดิมนะคะ แล้วก็เชื่อว่าพวงมาลัยเงินแสนนี่ก็น่าจะมีการไปมอบให้น้องธิดาลาวในมื้ออื่นเนาะพี่น้องเนาะ เอาก็ดีใจกับความสำเร็จของทางด้านน้องธิดาลาว ศรีวิไลนะคะ ถึงแม้ว่าตอนนี้ค่ะพี่น้องอายุ 11 ขวบ แต่ว่าความสามารถนี่เกินตัวแฮงเนาะพี่น้องเนาะ แล้วก็ตอนนี้มาลัยก็คือแบบแห่โอนเข้าน้องรัวๆ ก็ดีใจกับน้องนำเนาะพี่น้องเนาะ ก็ดีใจกับน้องนำนะ แล้วก็แม่ๆ เอฟซี แฟนคลับหลายๆ คนก็คือแบบพร้อมที่จะติดตามน้องมากๆ นะคะ บ่ว่าพ่อภูเพิ่นสิลงคลิปใดค่ะพี่น้อง เอฟซีคือแบบแห่เข้าไปดู แห่เข้าไปกดไลค์ แห่เข้าไปกดแชร์กันรัวๆ หลายคนก็คือสิแบบสะออนเด็กน้อยคนนี้เนาะพี่น้องเนาะ เอาก็ตามนั้นล่ะค่ะพี่น้อง มื้ออื่นก็ผู้ใดสิไปเบิ่งน้องแหน่วันเถาะนะคะ กับนี่ล่ะการเปิดฤดูกาลของคณะหมอลำเสียงวิหค บอสนก พงศกรเนาะพี่น้องเนาะ มารอเบิ่งกันนะคะ น้องสิแต่งตัวแบบใด น้องสิร้องเพลงหยังแหน่ มารอเบิ่งเนาะพี่น้องเนาะ เอากะตามนั้นล่ะค่ะพี่น้องนะคะ คลิปนี้กะเอาเรื่องราวของทางด้านน้องธิดาลาวมาเว้าสู่พี่น้องฟังอีกคือเก่าเหมือนเดิมนั่นล่ะ กะบ่มีหยังหลายนะคะ สำหรับคลิปนี้ก็ขอจบคลิปไว้ส่ำนี้ซะก่อนเนาะค่ะ พบกันใหม่ สวัสดีค่ะ